ఫ్యాక్ట్ నెంబర్ 3, శ్రేయా సిద్ధనా గౌద్యా. ఈ అమ్మాయి 19 సంవత్సరాల వయసులో ఒక రోడ్డు యాక్సిడెంట్లో తన 2 చేతులు కోల్పోయింది. అయితే ఆ టైంలోనే సచిన్ అనే యువకుడు బ్రెయిన్ డెత్లో చనిపోయాడు. చనిపోతూ తాను ఏమి చేశాడంటే తన 2 చేతులు శ్రేయాకి ఇవ్వడానికి నిర్ణయించుకున్నాడు. 20 మంది సర్జన్లు, 15 మంది స్టాఫ్ కలిసి 13 గంటల పాటు ఆపరేషన్ చేసి తనకి సచిన్ హ్యాండ్స్ని అమర్చారు. ఇక్కడ ఆశ్చర్యపోవాల్సిన విషయం ఏమిటంటే సచిన్ హ్యాండ్స్ వచ్చేసి డార్క్ కలర్, కానీ సచిన్ హ్యాండ్స్ అమర్చాక కాలం గడిచే కొద్దీ ఆ హ్యాండ్స్ కలర్ కూడా స్కిన్ కలర్లోకి వచ్చేసాయి. లక్కీ శ్రేయ కదా. ఫ్యాక్ట్ నెంబర్ 2, ఒక కారు ఉంది. పెట్రోల్ కాదు, డీజిల్ కాదు, గాలిని ఉపయోగించుకుని నడుస్తుంది. 2007లో కంపెనీ అయిన మోటార్ డెవలప్మెంట్ ఇంటర్నేషనల్ వాళ్ళు గాలితో పనిచేసే కారు తయారు చేశారు. ఆ కారు లోపల ఎయిర్ ఛాంబర్ వచ్చేసి ఎయిర్ పంప్ సాయంతో గాలితో నిండిపోతుంది. ఎప్పుడైతే ఎయిర్ ఛాంబర్లో గాలి ఫుల్గా ఉంటుందో ఇందులో ఉండే ఇంజిన్ గాలి మరియు ఆక్సిజన్ని యూజ్ చేసుకొని కారు ముందుకు వెళ్ళడానికి సహాయపడుతుంది. మన టాటా గ్రూప్స్ వాళ్ళు ఈ కాన్సెప్ట్ని నచ్చి ఐఐ కంపెనీ వాళ్ళతో కాంట్రాక్ట్ చేసుకున్నారు. ఆ కాంట్రాక్ట్ని యూజ్ చేసుకొని 5 సీట్స్ ఉన్న కార్ని తయారు చేద్దామని వాళ్ళ ప్లాన్. ఎక్స్పర్ట్స్ ఏమి చెప్తున్నారంటే ఒక 2-3 ఏళ్లలో ఈ కారు మన ఇండియా మార్కెట్లో కూడా వస్తుందని. ఫ్యాక్ట్ నెంబర్ 1, చార్లెస్ కింగ్. ఈయన ఫార్మర్ లైబీరియా ప్రెసిడెంట్. ఈయన ఒక ఎలక్షన్లో బంపర్ మెజారిటీతో గెలిచాడు. ఆ మెజారిటీ వల్లే గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్లో చోటు దక్కించుకున్నాడు. ఆ ఎలక్షన్ 1927లో జరిగింది. ఈయన పోటీ చేసిన చోట కేవలం 15,000 ఓటర్లు ఉంటే ఈయన అయితే 2,34,000 ఓట్లతో గెలిచాడు. దెబ్బకి అక్కడి జనానికే కాదు, గిన్నీస్ బుక్ ఆఫ్ వరల్డ్ రికార్డ్స్ వాళ్ళకి కూడా మతిపోయింది. అందుకే దీన్ని వాళ్ళు మోస్ట్ ఫార్జునెంట్ ఎలక్షన్గా వాళ్ళ బుక్లో రాసేసుకున్నారు. బాయ్. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.